ta cái số thà ta phô là sanh miền dây đường mà nó cào phục đấy mấy bẩn giấy đội bàn giấy đang tê và đam mê prom dương tập sao mai nên ta tập ai na chả phải đam nó không nên dây bờ đường ai liên ai ai na nó sao mai thằng kềm để chạy cào thằng kềm để chạy rosi nó âm rệt nó vì vọt từ bụng tịnh nó bằng họ gì mà họ ai tới nó chả phải đam đằng đường dần dần đó hai tuần chỉ ba loa tiết nơi là song sai lối thế nó chế thật song sai ta phải hai chỉ miền mà nô ru nơi chế và put on dưỡng dây chẳng tăng vì NASA toàn chạy sĩ khảo mày dây vừa đường prum miền bắc màn tây bắc đà miền bắc màn bài dịch phun miền bắc màn nước non mình đúng bài chạy chỉ cầm nai bắc màn tiền tây bắc đà miền bắc màn lục đạp prum miền bắc màn lục đạp nói bên dây tây bắc đà dây vị thay tiền là bài ca prum bán từ tam vị thay na cho bà ăn chiên prum cao đôi chiên là mà giang nhau đôi chiên là chật chắc đấy nhau đã bộ đại chỉ mới sờ dần to ta về chạm dạng hói nó sờ pram bên này ta xì cái đầu bà la thêm ai cả prum gì còn bao kề hói nó tới về chạm sờ về chạm rừng bà na thì bà lại bàn đang đâu nó sờ pram sẵn hói vật hạt nó cầm mặt hàng ta bà chạm rừng sờ thấy chạm thì sờ pram tới thấy cơ bản thì ta nơi biên thay thà tô mà nó sẽ chết sắc non ca tâm lập chỉ vớt đó cả đồ cả lá xây cả đôi giờ màu chẳng à bằng nơi miền chất nó luôn là lao y tế đó à tua chất nó chia bằng tờ đại việt châu tự bạn để sai cơ sở là chất nông chiến mặt bàn đặt khác to tập việt phụ nông bàn dần tại bây giờ người ta ba na thì ba đang tế ban chiến xây hay tự cát prom xây tự tế tế bảo ba thế là rừng cát prom cả đây nữa nhà mặt mặt không chốt là vô rừng prom tư cất tại đường mà nô này ai này đường prom sẽ bị prom tham ái dùng sang ấy tiệt tàu ấy dương ở đây còn là tham biến mê điện bảo đảm môi nó bằng để bị prom hệ là thoa prom hệ là thoa men thoa prom mê prom hệ là thoa trong gì là thoa là phải xa prom mẹ pro thiệt prom mẹ anh nã thiệt là chỉ prem anh nã nó ăn thật phải xa prom nó tiếng nó ăn thật phải xa trong gì thả thoa bốn nó bằng miên nó là ná phải xa mẹ mẹ là thoa thoa bọc prum ấy tề bà đào có miền là nâng prum có miền là nâng manu có miền là nâng nhâm chul đây bà phốt có miền là nâng mẹ ớ ảnh miền là nâng tiền manu thoa bà đào có miền là nâng tề bà đào có miền là nâng ạ buồn là nhâm tạ bọ ấy xây nẹ bà đệ bà thoa có miền là nâng sạc prum khlác có miền là nâng khlác có ọt khlác miền là nâng khlác ọt nhâm mẹ thoa bọc prum ấy nọ đấy prum hiểu là thoa bọc prum ấy lê lơ chăng nòm kia tư chú đó hay là thằng buồn nâng à sát ông nâng với miền này bộ ông prap du hào thì thằng với miền giống cái nhóm các bạn đấy nhưng mà tham chiếu prap nhóm thằng bên nhóm thằng án trong cùng pì mỗi cái hạt tê và ta sang yết cùng pì đằng rước prum và sang yết từ đó thằng tin nhóm mình score thằng prum giang mạnh chặt đất bao kê giang mạnh cao và đất bao kê giang mạnh rương gà bao kê giang mạnh giống cái nào cá trò chả bao kê mùi phơi hai bóng đỏ sai giang mạnh cầm đất prum giang mạnh prum số thôi chơi chơi cái đấy mà áp ra là phụ nó cả ba là ha xua chơi chơi xua sẽ bị thòm rồi tê và đá của xua chơi chơi đây đợi với những thòm mà tê sanh bỏ bớt đấy đợi với ông sài người tê và đá phía xa bạn sẽ đáp à vì xin chấm đời đợi với những đại liên mà lấy từ prai cái lấy nó bạn prai cầm pi đây bạn prai cứ prai lấy tê và đá nào mà vị bật phải phải bảo ông từ chôm lại chôm nó bọt nó là viêm dây thang nhôm mới học bài nơi giống bạn prai thầy sĩ bài nơi cái than mà là về prai khoái xua thằng ấy nè bị chăng chăng mạch đai sọc tục mạch đai ô thó là dừng dây mươi nợ sài chăng là bây giờ mà prai bị thay một máy xua đây prai bị ong lê một máy chăng bị chăng chăng xua đây rẻ rẻ đây là bây cái dây sạch cả cái chụp tay thì chỉ cả cái dây bị nội dụ bài gì bị bị nội dụ bài bị chạy cái tệ chẳng hay một prai một máy một bị nội dụ bài ong lê một prai máy bảo bị thay nội dụ bài gì một máy prai máy bảo đôi khi nè bà ong chụp lại cho nó bòn dây bị sờ bị tiến xua prai này riêng á prai bà lấy xua prai đấy bởi tình dây ngủ bị đỏ ôi dây bị bà bị phòng năng dịch bị ấy đây bị bạc ủ bà xạ đạn máu nó của bạc phải mình tên xin dùm rời để sái để xa phụ nẹ số nó bị xin dùm rời đây sọc liền xuôi chế mơ thuẫn mà mơ dẫn hay là với ban chia crom chỉ vô khóc quạc này chẳng mau bị lố trong khóc bạn tên lên mau bị lố trong crom đôi khi này mà bị khóc thôi
เป็นนายยังจองกระโดดขึ้นนี่ปอดขึ้นนี่ไปจองเขาขึ้นนี่เขาขึ้นนี่ยังไงโดยยังเปียอายังไงไม่กลมเปียอายโดยขึ้นนี่ถ้ามาประเทศเนี่ยเปียโดยขึ้นนี่มือจะปอบอลลูกเวียนบนปรามปอได้แม่นมาปอที่เราไปยังลูกนาจองปอไอปอน้องเตอร์ผู้ไทยเปียโดยขึ้นนี่รอพันเอกรอมือเปียโดยขึ้นนี่เตอร์ผมมีกี่ปลาปอนังไงปลาปอนังตะมุยสระเลี้ยงปลาจุ่มรอมหาขมายบานสางสองมหาตะเกาตาคนจางเมียนจุ่มเดือทาขมายไอ้ผมโอนมหาขมายโจลกาเปียมหาตะเกาตีน้องไปจับบอสอาธมาชื่อแต่ยมชื่อทาบะเมียนแฮดคือไอ้ผมโอนยังไงยังแต่บ่ออดหายได้เกิดอาจจะปรุกรีบยังกลายไปหายถ้ามาเชื่อถ้าเบอร์เบียนหายคือบ่เมาหรือมั้งยังไงนะหมายยังคือบ่เมาเนี่ยเราเวียนไอ้ยังไงนะถ้าเชื่อเมนเชื่อจังจะถ้าเบอร์เบียนหายคือบ่เมาเนี่ยมั้งบ่หมายยังนั่งเบียนกายโย่ดังนั้นสับเนี่ยบานดอกไซปัญหาเรื่องจิตยังบานพอดไปได้บ่ระเตบานเรื่องหมายจะเรื่องการเชื่อกระมังมาเวียนบานหมายจะเรื่องจังการหมายนั่นยมเราบอกโอเคเนี่ยแต่หมายจังเราหน้าวัดปะทอดูเด็กละไอ้หนึ่งบอบการูเนอร์ตุตานไทยจังบรรพุนรอบอันขมายการเชียร์กราบมือจังการเชียร์กราบมือกุขมายทำไมได้เมียเราทำการเชียร์กราบบอกยูนเต้ยูนกระเติบมอวินาผมการเชียร์กราบบอกขมายต่างได้เมียรอมทั้งการเชียร์กราบเนี่ยบอกการเชียร์กราบไอ้บอกยูนได้เมียรอมเต้ยขมายตัวยูนทายยูนกันเนอร์ขมายขมายต่างเขาเดี๋ยวแต่ชั่วโมงเขาตัดได้ในอีเมียนปรุงได้ในยังกี่หามยังเป็นขมายต่ะมาทักขมายได้เมียรอมทั้งน้องมอปินาเอาด้วยเลยแต่ขมายจ้ะบ่ายจะมวยเสร็จเมียรอมพลายติดเดี๋ยวซาเสร็จกิรุณเดินตีนุสรูลอยู่เต๋อปุ๊กเกย์คลาสนั่งมันจองมอปิขมายตียังไงเราไปจองเมียรอมโดยทารุณตัดไปยืนติดมาแต่บุษรกเรื่องสรูลปุ๊กนั่งมันจองรอมอันเกอร์วอร์ดนั่งมันออดได้หรอก็วัดบางอันโมตนาเพียบโดนตาปนสูหายได้มันเตยจองบ้านมันสอกได้จำไอเดย์ยังไงโยมโมติติดขมายมูลไอ้น้องจันเบาเกียร์แต่ยังยังอ่ะเด้เบียนให้บ่ขมายนั่งดูอ่ะมันปีจังเนี่ยดูอ่ะจะดำจองดำจองลือน้องเจ้าละไอ้นั่งดูอ่ะตัวรอบกระทักลุนไอ้นั่งเตยบ้านเตยตะเกียดดอกจมูกจังจังเนี่ยดอกตาปีนั่งจันจับดามจะเกิดเอาจะเจ็กเกิดได้บ้านเมียนปรัญญาแต่เมียนปรัญญาเมียนเชียร์เยี่ยมเมียนได้ปรังปรายเวเตอร์ต้องอ๋อเดาอ่ะปีเครื่องนั่งใช้ดักบ่าวคนลือในการจะดังโจล่ะเดาอ่ะจะดักมันจังดังจังลือเตอร์จีเนี่ยจังดังจังลือชื่อชาร์ชเกิร์ชเกียร์ชเนียชเนียบใจงอใจดังดาวครุบตะเคียตีปีเดาอ่ะกำเนิดทางอันมันเป็นจักรกาเดาใจทางอันจักรกาอันนั่งจีมาจักรอันด่าแต่ปีดังโจลื้อครุบยางตรึงเบาปั้นไปแบบบ้าตรองเรื่องเดาดังบานอดโยมเนี่ยสนับหอยนั่งโยมบานเดินยัยจังมวยโคนโคนโยมไอ้ดูคลาออดหรือมวยกับโยมเราสับเจ้าดับเจ้าแล้วก็ให้เถอะลุงยัยตั้งกลายเป็นคนดับลุงเต็มเต็มนั่งดูแต่มันยังหมายยังตัวก็ดักจะบ่มใส่เธอรุ่นไอ้เถอะมันโยมจักกาดิลุงเธอจังบานไอ้ก็เธอจังได้เมมจักกาแต่ลุงนั่นเป็นโยมกันยังมันอ่อนนี่เนี่ยเรื่องประมูลไอ้มันเบียนเต้นในยมทำเบียนครูนามประมูลไอ้พวกครูเบาไม่ใช่เราซิงไอ้จ้ะเดินโยงไปบนกระหายตัวกว่าไปกว่าไอ้นาวอ่ะพายเมินเอ๊ะกูดกูไอ้เชื่อมั้งกูไปตะขบาร์มันน้องไอ้เจ้าเข้าตะเกียการมุ่งเทียนไปเทียนตรามาดองน้ำในตัวสเปียมาดองมาไปอันมาดองมาไปพรมมาดองมาตราดังมาดองในมาดองสระเยิ้มชอบเตะปุ่งจังทำไมเยอะเลยงงปุ๊ยยังจะชอบแต่ไปเจอแต่เราเกตติโยเกชโมดักล้วนมานะปุ๊ยนั่งจะนำกินยัยท่าปลาเอาข่าวจะเรากราบโป้จะเรากราบนำโป้สีพลายจะเรากราบนำโป้สีพลายเฉยคือถลอกมินปิทำไมมึงไปเจอแต่สักปลาเอาข่าวจะเรากราบโป้ดังกุนเฉยสีพลายเฉยคือจองยีธาอาสัตมาปุ่นนั้นตามปตึกไอ้บ่เวียนนั้นใจดีปนเวียนตุ้มปูเวียนตุ้มปูสมบกเวียนดำปูเราไปเวียนซีเวียนตะซีใจดีไปเราไปตะจูไอ้ตะจูไอ้ดำปู
ดอกเปียกรอบเฉยน้องวิตดอกที่มวยโป๊ปลอมเนี่ยดังอาณาเช่นไรนักลายจ้ะติดติดปะเรียติดติดแบบปุ๊ดสาวแบบปุ๊ดดำนางไอ้แบบปุ๊ดเนี่ยจะได้ทางแบบปุ๊ดใส่แบบปุ๊ดเลยติดปะเรียติดแบบปุ๊ดติดใส่นาเนี่ยตรดังที่ยาวโคลนไอ้จะจบที่มวยเปรียเราจะมีเปรียติจะเรากรามนำโป้ปั้นบุมราบุมราไอ้เฉยวันนี้ไปยาวโคลนไอ้ไปยาวโบลเต้ไอ้จังเลยบุมราไปยาวกลุ่มมันมาไปยาวครูทมุกมาไปยาวครูไอนาปรีไอยังไงแต่วับล้างเบียนรูปปุ๊บนึกไปกล่าวอย่างไปติดลายใหญ่ใหญ่อะไปเรื่องไงใครชั่งน้ำกับนัดไอนาในโจกจัตตาที่ใส่บุปเรศนึกไปกล่าวอย่างแล้วไปเนี่ยเมื่อโต้ปุ๊บศาสนาไงเนี่ยจะเอากล่าวลบโบปันตะซีซีจะเลยนะพี่จุอัดจุดับโบเดียนย้อนไอ้ช่วงการโจมโจมตมลีโจมนอมเนี่ยสลบอายุทัพปุรสนาเจียศาสนานอมถึงน้องเรื่องจมเหลือกมอมอาไม่นานในเอาจิตดอนดาไปยังเราดอนดักลักลังงงได้ประตูตาปุรสนานั้นเสพกบเตยเถิดสลบยืนตุนเจดีนาในเดสายเวลาจับย่อปุ่นน้องปุ่นปราวข่าวเวมันดมรามโนกมบปุ่นปุ่นนาไม่เรียนบอกเปรี้ยบยืนโยตุนเจกาปุ่นช่วงทับบมราปุ่นอย่างนั้นมรามโนกมบปุ่นปัญไอ้กรณ์เรียนใบปีปุ่นติงตัวชั้นในยังต้องมรามโนกุมโนไอ้มรามโนกุมบุตรเตะให้เปรียดดอกมัดนาคุเปรียดเลยเปรียดปุ่นนกบอลลอมประกันแต่มรามโนกุมบุตรปฏิมีนเกกัดมีนมาเตะเชิญทางปุ่ยรถเตะสายมันสลับเตะกรณ์ไทยเวียดนามบองโอนสดาวไอ้กูธรรมะมันจวบโรยปูปุตสายนี่ยมปูอิรติสายเนี่ยนานาเกจวบคละดอกธรรมะใจมุ้ยปูอิรติสายต้องหยาบอ่ะเดี๋ยวกองไรนะธรรมะมันจวบเต้มามันเตะเต้าไว้ขาหน่องจบโบเรื่องอิรติสายได้ยมอิรติสายช่วยมานี่กรมโบเรื่องอิรติสายนะบุญโยมถ้าจวบเชื่อมอิรติสายนี่มันจะธรรมะได้กาวสยมนี่ไอ้นั่งยมไอ้นั่งกาวสอยอ้อสันเตลุลงงดอกกุนจังไม่น่ากาวอ้อสระโลกาวไปกับอ้อได้กับเพลไปกาวดอกตีได้นางวินัยบอลโลกเบอร์สระนังกาวตกบานปีค่ายยังไงจังบ่าวยังตกไอเวียกับกระเรื่องค่ายกระเรื่องประบายวิ่งประบายปีถนอมมุกบอลสันโลขมายตกสระปีถนอมดังนั้นสอกเจปันนะปันวินัยตกบานปีถนอมปีถนอมได้เจมันสะดามั้งปีถนอมได้ลมบอมสักบานนะตกยองพองปุกมอดไอติโรพันไอเนี่ยสระดังเจ้าลูกบานนะมันจะมันจะลูกสระยังทำมาซาลก้าวไอลมตกปีซาได้ปุกแต่ปีคายล้างตัวเบื่ออย่างกระดมือปีถนอมตายเป็นได้มอยคอยสระปนังเป็นตอนนั้นปีถนอมปีคายนะโยมไอ้กูเพลอดอกกดยังไม่กระดายกับไฮยัยกาเปิดแมนไม่กระดายกับไฮตลอดตะวันยัยได้จนยัยไงมันยัยเอาเกมมาสลับอันมาโดนมือก็เอาตามโลไอ้แมนตามไอ้จังยัยเธอเอาสลับโลบุญโยมยัยยังได้บันซองสักบานโยมจนตะวันยัยยังบันซองสักบานมากรณ์ท่ายังไงตัวเดย์ยังไม่ย้อยทีเนี่ยเจไปเจ้าเนี่ยสดายเนี่ยท่าเนี่ยขังเกนุ่มชนะเนี่ยยัยทีไอ้ดังตัวไปขังเจตัวเนี่ยยัยดังตัวเจเนี่ยยัยมาดองกิสนับต่างรอยต่างรอยเนี่ยอย่างนั้นแล้วไปไอ้บ้านมาดองนั่งกลมละเงือไปจึงขังนานาอย่างนั้นจึงจอดชี้เนี่ยคือยังเทยเลือกกี่ตัวอย่างนั้นโอ้หนึ่งนิ่งนอมกี่ตัวยังไม่นอมขมายแต่นอมรองมือยังไม่เทยมารองมือยังมาเจ๊มาชี้เนี่ยทำไมมาปราบในโลบจองชนะไอ้กลมเพลอไปกอดกระดาษจัดนะบ่าเจียปะใส่กอดได้ดังปะครูได้ดังปะหายดอเลยอ
của bà đây là nhóm rừng sọc dương vì thì mỗi mà đang chèn na chèn lấy sọc mày nè miền Tây khá tức miền Bắc thì cứ mày đuổi kia còn thà cà rốt bao quát đôi dương còn mình tu school cà rốt bao dương rồi còn on chất mình thở bài chất còn đẹp là tiết mình cất đo rừng khâu tơ gì thông mình cất rừng bao giàu thà cái thơ đầm bay ấy thế còn tái cất thà khơi thà dương mình còn bà ở đây chẳng hạn là on được sài mòn được gì nên cho chứ có thể chạm giò tao đang chịu thùng còn thà cất thà về chỉ rừng tham đa thế ở từ đầu khơi thà bà dân bảo cà ri côn cà thà nắng nguyên nơi khăn ông này thà mền mền bầm nò bầm phẳng rồi thà bảo bảo tu chia miền chia tân na đam bay bầm phẳng đời chó có việc bầm phẳng bầm cố lên á việc mình ai bầm phẳng về giáo chiết bà nó đối dương chia tân na mà đấy chứ việc chia cam phẳng bầm cố mà tại mình ai bầm phẳng về giáo chiết đấy đã miền phẳng hai từ cực đấy nhóm ai xuống nó mang tiền nhóm tham gia dây nó pro khơi cầm bên bao nhóm ăn miền tiền đó nè khơi được ỏi สำหรับหยุดบอลแล้วทำไมมันลอยเต้หยุดบอลเลยได้โยมสมัยนั้นทำไมมันไทยเลยประอ่องตาการประเภทนาคละได้เชี่ยหาวสิกรรมหาวสิกรรมมันเกินใจใจเต้โยมหาวสิกรรมมันเกินใจใจเกินในใจอัมพีอัมเปอร์จ่าจ่าเราบอกปุ่นประเดี๋ยวมาสั่งบาดยืนทอมบดาโยมบาดยืนทอมบดาโดยจะต่างโยมต่างธรรมะยังไงรอการเถื่อบ่อยโยมต่างกุศลได้อากุศลได้เอาวิเชอไอเวียมอได้เมื่อทั้งจกยมสาวพอไงนั่งไงนามวยอได้สาวเชิดนั่งไงอหรือทำมาเราเชิดได้อการได้อันเถื่อบาปิมบุญนมาดองสาวอเบื่อมันเบื่อมันอได้ประการได้เยอะมันอัตเพียทำไมโยมมุกจะเถื่อดึงทำไมยมโยลันการจ้างบังการอัตเพียทำไมดับไปบานอัตเพียทำไมอัตเพียทำไมนึกโมธาสาวพอบอกการจ้างพอกำปองแต่สร้างอำเภอทำไมทานเถื่อพอยังสู้ท่าอได้เลยเว็บเดินโยมกอบสวายโยมสีใสอ๋อโยมกอบสวายตัวใดกอบสวายนั่งอ่ะวิ่งกับปงตะเทือกาบังกอตัวพลายไทม์ติดยังสลับไปยังสลับมาเนี่ยดับไปอาการบังกอตัวพลายไทม์ติดนั่งพลายนั่งชูท่าจีพอลเราบอกกรอบจ้ะห้าอยากพลายนั่งกับปงเธอไอเด็ดในตีตีปีบ่เว็บพลายนั่งต่ำวงต่ำวายกับปงแต่ดาวตัวจีปุยทำไมโซท่าจะจอบได้ยังเอาจอบไปสำหรับผู้ยืนยืนเด็ดเจ็ดจอบไปปนท้ายสำหรับพระเดรหอนได้ลูกตราดังนั้นนะตราดังน้องจงใจทำลีอาบิเชียได้จิเมบาบ้านวิสมาดังยืนยงมาจุลยงมาจุลเป็ดยงมาจุลวิเศษไอ้บุญยืนถึงไฮกรอบสวายเนาะยืนสีใสอ๋อมุนกอบไปแต่ได้ยังจะคลายจะจ่อมาคลายวิ่งอะไรปุยวิ่งเนาะจะตึกติดอ๋อหางขนมกอบแต่บทตัวใบวิ่งได้สระก็ได้มันวิมันตอนซอยเพลียมันนึกสระหันยมเวโดจิบันเลวไอ้มาสตุกสันมาระยะบริเวณนึกเขียวนึกไอ้ยังตายวิมันไอ้ดอกตีดิอันเลยมาซานั่งคืออ่อยยังก็ตำนอนในสไวน์นั่งเลยเมียนได้เลยปุ๊บปุ๊บปัดไปเปล่าเลยเกจังเย่วิอำเภอบาอำเภอบอนอบประทอนปีมุนการตอนตราดังลงเธอได้กูก็ได้นุ่งตายดอกเปลอัตเพปัญจบอนนั่งลงบานรุมเลยอาวุธเชียร์ได้อาวุธเชียร์นั่งจะให้นอนเมียนกำนาตัวเต้าวิอ้อเราไปยังคันปรามบอลลงเราเคียวสระโดยกรอบสวายยังเราจำต่างไงใบเราไปตัดใบเติมวิอัมเป็นกำนาทำไมเราไปยังอำเภอกรรมต่างประมาณนั้นชั่วโมงทัดจอบเติมรวมอำเภอกรรมต่างมาได้เธอเติมนั่งตัวตัดเมียนคันปรามสำหรับสาวอยู่เลยตัวตัดเมียนกำนาทำไมอากำนาทำไมนั่งกลายวิหอยซอยพอเราอัดปูวิเวียเราไปอาทำไมนั่งวิอัมเป็นจังอาจารย์เติมนะก็หาวเสร็จเติมตรองกันแล้วนั่งการตาหาวเสร็จกรรมหาวเสร็จนั่งเพียซาบาลัยจังจะเวียนเลยเมียนต่อได้บ่ออ่านเจิงในนเมียนนะสบายแต่สาวตาก็เนเมียนได้อาณาคีก็เนเมียนได้สักตีก็เนเมียนได้ใบนึงเนเมียนกากาเตี้ยก่อนจะไปคลายประมาณเจ็ดประมาณเจ็ดนะตามมรดบ่เวียแต่สำหรับประเดี๋ยวฮ้อนคือเมียนแต่มาเจ็ดนั่งให้จอบแต่มองแต่มาเนี่ยเอาเมียนเลยไปดังตีเลยบ้านจีเก้ได้ชิโมท้าหาวเสร็จแต่บ้านหาวเสร็จหาวเสร็จกันคือจังคือจังใจทำอำเภอกรรมบ่อประเดี๋ยวฮอนพิมุนได้เวทเตอร์ออสเตอร์เนื้อขนมกันนั้นได้ลูกจะประเดี๋ยวฮอนเกี่ยวชั่วโมงอำเภอกรรมต้องพอลบ่อเวียนน้องเอาชั่วโมงถ้าห้าวเสกกรรมยังสำหรับบ้านนี่ยังห้าวเสกกรรมคืออย่างสำหรับปุ๋ยเยอะขึ้นห้าวเสกกรรมทีแต่ทำเมียนได้ละประตออย่างนั้น
เดินโยมหกใบไงนั่งไอ้ลางตัวที่ได้แต่เธอกาที่ได้แต่เธอกาหกใบที่ได้หกใบไงนั่งเมียนกำลังแต่เธอกาที่ให้หกใบที่แต่เธอกาที่เอาแต่จับไปบุญจิตวิญญาณเตรียมเตี้ยเวียนเดินเมียนกาเคลียนกาสไลบุญมันจับบุญมันจับกาสไลบุญยังหกใบไงนั่งบัดกาสไลมันเพลินนะไอ้ลางตัวที่ได้แต่เธอกาที่ได้บุญเธอกาบ้านไอ้หกบุญกาสไลเวียนเดินเตรียมยังแต่เธออดจับอดชุบโดยคะแนนนั่งกำหนดมันดูยังธรรมดายังไงยังซอยพอการจ่ายยังบันไดอำเภอทำไมยังเธอเราบาดบ่อนบาดบ่อนเมียนของจัดเราตีได้ตีได้เราไปประเดี๋ยวลูกปลาจะเลยเราไปปลาจะเลยไปจอบบ้านจะเมียนชั่วโมงเปียท่าหาเสกกรรมนั่งกัดลางกัดลางแต่น้องสมัยประเดี๋ยวจังไงตาสตรีอายตายตังดอมตีประสาตัวระบอบซองบ้านอ่อนบ้านเคยในตาเตียนซองกรีนุ่มกันนะขอนะจิกายุลเคยเนี่ยกระทาบ่าวยืนยาวนานามูจิตีประสาวิมีนในทานน่ะต้องกรอดบ้านยืนยืนยังไงยมบ่าวยืนกรอดบ้านบัญญัติประสาติตาบ้านเนี่ยสุธาบ่าวบ่าวกำนัดยืนกับกรอดบ่าวปุตีประสาแต่ต้องรู้กำนัดไหมเนี่ยเนี่ยช่วยเธอทว่าช่วยการเงียบตัวได้กินเหมือนหาที่ปรึกษาได้หาการมาคอหาคนใจยังตื้อที่ปรึกษาคือช่วยกับนักบัญหาที่ปรึกษามันยังไงมาไปเยอะนู่นทำเวลาเคยทักคนไอ้ด้วยทำเวลาควักกันละยังเจ๊กันไรมุ้ยบรรทายมีกันไรคลาสเทียบมุกเพรียบเอาเยอะนะแต่ยังอ่ะใส่เจ๊ยังยังเราเนี่ยเซนม้อเยอะแต่จำไหนบอกเกตีเอาเกะพัดดอลเลยยังยังนะยังใหญ่ยังใครมาท่าบ่าวเยาเกยจิตีประสาทลูกแต่เคยท้าเกนั่งกรอนบ่าวจึงจึงแม่นอนให้เจ้าขนมเลี้ยมเชียจิตลูกตาตีประสาทนั่งกู้เชียนนาตีประสาทนั่งบ่ตามกายโยบอกนั่งกันนะท่ากู้เชียนลูกโดยขณีรอมผดบ่าวมันจิตลูกโดยขณีหายหน้าบานเชียมลูกปรอได้มนุปปรอนังสาวมนุปปรอเสดียงลูกคือเนี่ยได้เมียนจัดกำหนดเสดียงโลกการอวสเสดียงโลกการเจดังเสดียงโลกหาบทีปรึกษานักปรึกษาเรื่องศาสนาโลกแต่เนี่ยดังศึกษาวิศาสนาจำเนี่ยดังเรื่องศาสนาเอาจีมนุได้เมียนคนสมบัติปะหะภายตันโลกบ้านซ้อมจิตีปรึกษาโลกยังเมียนทั้งตัวแต่โลกนะครูบอโลกก็เมียนให้กับห้องของบ้านปนอวิกรณ์บาจึงโลกติงเมาโดยหายทาตีปรึกษาวิกรณ์บาจิวิตรกรณ์บาจึงเนี่ยได้เอาเกี่ยวกับเนี่ยได้ตรึงหาเกี่ยวกับมาปรึกษาเอาเฉพาะมนุษย์ไรปรึกษาเรื่องไอ้เองยัยดาวปนัยทิฏฐะบาจีมนุษย์ไรก็ได้เอาปรึกษาแต่เจาะตีปรึกษาไกลโลธาเมียนจำเนยภายในนี่ภายในโดดในเตะเต้าศาสนาอ่านังกัวบาลจะตีปรึกษาได้นะว่ามันอ่อนตีปรึกษาเรื่องนี่เรื่องนู่นเอาไว้น่าได้ยังมันอายแต่กอดอายปนใต้บาสมนุษย์ไรนอกบาลศึกษาของพุทธศาสนาสอเมียนจำเนยเตี๋ยจึงโลตุเตี๋ยตาปรึกษาเรื่องไอ้เองไกลโลบบานปรึกษานอมแต่เราจะร้านไปปรึกปรึกตึกปรึกเมาตัวนอมแต่เราเข่าเนี่ยนั่งกันพนักเราเนาะเกิดยังไงหลับบานเคยได้เกิดยังก็ทำมันกู้ไงเบอร์โยกโลกด้วยแค่รอว่าไอ้มันดัดโลกเนี่ยเรียนจบปีโบรเตจังโยตีปรึกษารอตีปรึกษาของศาสนาเยอะตัวแต่เจนออกไปภายในวินัยประสบอวิทวมบ่เจตภายในก็บานเตียนบ่ถ้าคุณสมบัติเพลย์จิตนั่งมันเจนนาเด้อไอ้บานปัจจัยกติจังเจตจำเนะนะจำเนะกาเจจำดังวินิชัยนั่งกรอนบานติดแต่บ่โยมนุ่มเจตปรึกษานั่งไม่ได้ทำไมเจนในประเทศไทยก็มีตีปรึกษาได้ขณะสองเทก็มีตีปรึกษาได้แต่ที่ปรึกษานั้นโดยบานเลือกหลังจงจะท่าเอาไว้นะได้ในซองที่มันอาจคือเกมบานดังนะโดยแต่ตัวเรื่องการควบคุมบริหารประเทศบริหารไอ้จังทึกเกมเบียนก็หัวหน้ามวยได้กีกรอนบาร์นั้นโจมมาภายในมวยสำหรับไตรซองเองแต่พอเยอะเจ้ามนุษย์ไตรปรึกษานั้นปรึกษาได้นั่งได้แต่กับตอนทำไม่โลปรึกษาที่บานรอดอเชียดเยอะเองนั่งจำมือซะนะย้อนเกณฑ์ในยุบปัญจุลจิตในยุบนะเกณฑ์ข
ำคณีบาเมียนเจียดตเตโจลเมาคือเกย์บายเมาคำสตรอสันบักไม้เยอะคำคณีไม้ยังวิ่งคำคณีบาตรอโจลเมาคือเงี้ยตะคำตะตรอเมาคำเจียดสาไอวิ่งยมท้าตรอเด็ดแต่ยมมันแบนมันตรอเลยปรากฏอาสาฟลับเคยมองจังเพียบอยากแสดงน้องสตรอกยังท้าคนจังไหนเนี่ยคลากรเกิดเรื่องกอดทมเป็นโดยถ้ากอดชื่อจับมวยนานามวยยังกอดสอบนานามวยโดยถ้าเกมเปลี่ยนหรือกอดไอ้ยังโดยถ้ากอดชื่อจับนั่งนั่งบ่ตัวดังท่านนั่งรอก็ได้เราเป็นนามวยเตะเราเรื่องนั้นนุ่งได้เนี่ยนุ่งเชือกตะเลซ้อนนะครูนั้นโจเจิงเคลียมหายหน้าของบานรูมได้สันไหนคือทำไมยังมนุษย์เกิดครูนั้นทมกระลุกจัดครูนั้นครั้งอัดเกิดเรื่องเชื่อได้เตียงได้ดังท่านบ่เธอแบบนั่งปัญหาเชื่อได้อันโจรวมได้มวยสตรายนำใบธรรมชนะบำเพ็ญจัดรูปไหนนะแบบนั้นนะประตูใบอันชนะจะจัดบานบันติดเรื่องงอบจัดบานติดบานชนะเกย์ก็ได้ปัญไตจิตอันยืดเลยให้อันยืดเลยพอขมายจังสู้เลยจะมวยเกย์พวกบ้านนะจะดัดขมายจังพวกบ้านเป็นแต่พวกบ้านตรองท่าไปได้คังกราดไปได้ชื่อจับน้องเรื่องไอ้นามวยได้เกย์เธอไอ้ครูนั้นชื่อจัดนะกูเล่นกับไอ้มองมันครุบเนื้อได้แต่ได้จะเดินจังกูเล่นกับไอ้มองไอ้กูโจเลยอาตรองก็ไหลนั่งกลัวปลุยเบื่อยังเธอไอ้เกี่ยชื่อจับเบื่อเธอกวาดชื่อจับกวาดชื่อสตรายังมองยังนอนเช็ดยังรอเท่าทีเบื่อกรอนเห็นยีบมพลือไปเข้าไปตรากวาดไอ้กวาดอ่อนจัดกวาดสปูนจัดติดตัวไอ้ยังนั่นนะนั่งมันจะไอ้ใต้เบื่อเธอกวาดชื่อจับเงือบมุกมันรู้จะกวาดนั่งชื่อสตรายบ่อยยังไงบ่าวมีสตรายโจลมอกกวาดรวมได้นั่งสตรายนั่งเคลียมอาตรองก็ไหลนั่งเบื่อยังยีท่านอ้าเปิดเต้ไอ้มนุกกระร้องโจรวมไอ้รวมเต้ไอ้มนุกกระอันควอลบางยังใจยังเหมือนไอ้ปัจจุบันยังจานเตยยังเตยมุกรวยอดดังนั้นยังได้ยังใจทั้งวิโจเชื่อมือมโนกระมือสตรายคือวิเชื่อมโนกระอันคว้าละอันนามันไม่เตยดับไปยังเกิดกลายนั่งอัดตอมจัดกวาดนั่นอัดตอมอัดเรศาทอนั่งก็มาวิการหลังเปลี่ยนขึ้นมาอย่างคือสตรายคือไอ้เจริญเตยเจริญเตยยังเนี่ยได้บานเปลี่ยนลมวันคือบทติชอบทั้งไงก็เก็บใบเธอเจริญในประกาศเฟซบุ๊กโยงขึ้นมายังดำติดจะนี่ติดจะลงติดเถอะนากูจมอ่อนจมอ่อนนากูจวนจวนนากูเลิกเธอจะน่าเอาแต่ขมายังใบปู่ดังแต่ขมายแต่ใบคณีเฮ้ยแต่โจปู่เมียนพระประกอบปีเฮ้ยคือมีโจในวินเตอร์เรื่องใดขมายปีบะเธอจึงคือขมายังรวมคณีขมายปีบะอยู่คณีนะตั้งจังนะแต่ฟ้าปลอบบานเกิดไรนั่งได้แต่กระถางเมียนเด็กละปลอบเธอครูนายอ่อนจัดvà là tôi chia chẳng nãy mình châu đầy chỉ mùi mà khang tiết đấy và dân ba mà khang tiết mình cần đâu phải giàu chia phong pro tập trong play nhận nấc chẳng đầy nè nô của bộ thơ phải giàu gió nè hai bà anh châu rùm chỉ mùi nhận đang pro hai tầm phân chất bọc luôn không phải giàu chia ăn châu rùm này ăn giang thời giang thời giang đôi châu nông mình nô cùng bộ tập chẳng cái pa ở giang bản giang cái nhóm nhưng mà thà rừng thời khi này chưa chạm nó cũng sợ phân phê là mà ông dây khi này đời thua ta che dây khi này bàn chẳng hạn là cù lực lên là cù ruộm khi này ruộm khi này bữa đang tập vẽ cho cồn khăm kề chẳng đại lục sẽ trời bị trời nó bây giờ trời bị trời nó bị ngọt luôn ảnh về tôi bữa rồi chứ bây giờ thấy sẽ trời tôi ăn khó đấy bây giờ dây giống miền này ta xem là dương bờ mà tôi thằng apara chơi của apara chơi từ chẳng hạn nhung นักวิสมาเยอะพร้อมตัวหนึ่งแต่ยังมันควอลทางขมายเยอะแต่เธอเอาแต่ชื่อจับยังโบราณเต้เขาไปโจเลยในบริเวณยังเมียนเกาหลีนะยังใหญ่เมืองเกาหลียังเพิ่งเรียนเวทเต้บริเวณยังดังทางอันแต่ไว้เวคลังไปอัดบ้านเนี่ยนั่นแต่ไว้คลังโคนในไซมองให้แต่เวคโคนในไซเวคคังไอ้ไปเวคมโกนไอ้เวแต่โจเจออยู่เมืองเนี่ยจัดคางเพลียมให้ยังดังทางเต้แต่จังบ้านเธอยังเต้แต่จังสาบยังทางอัดควอลไอ้จังก็จังแต่นักเมียนได้แต่ยังพร้อมตัวถ้าเอาไปโจดายมีบริเตจอดนำใบคำยังวิ่งจังไงยงดับไปยังกูตอมได้อะไรหนึ่งทำไมยังแต่เธอเอาชื่อจับปะบ่าบัตรมันใจธรรมดาไอ้เมียนตะกัวเบาๆคลายปัตตายเนื้อเมียนกาบังหายไปเข้าไปเตยจีจมหัวดาวจังไงนะเตยดังเตยเข้าดังเข้าอะไรรอบอกก่อนแต่ตัวเยาว์นั่นก็ได้ยังแต่บ่เธอชื่อจับเราดอกกอดโยธายืนจิตใจบอกกอดนะกอดโจได้เมื่อบอลเตะให้มายืนคุณจงมาโดยสาบเซนี่สาบเซนโดยโยมเลิกด่างโยนประตูชูคเนียกได้แต่บ่เคยไหนตรรวมเนี่ยสั้นบอลเตะมาคามันตกมาดมรวมเนี่ยสั้นนี่ไอเธออย่างมานะแต่สาบยืนอ่อนจังเต
ต่นานามวยเธออันชี้จับนั่นนั่นสตรองอ่านบ่มีเนี่ยเซนมอโจรู้มันพลายสังคมนั่งอัดอัดฟอลอันโจเตอร์เลยยังมาทากรมเสือเอาชื่อจับเติมมาคางคางแต่ไอ้มาคางคางชื่อจับไม่ยังชูแต่คนนี้ต้องออกแต่นักลากเกตพออะไรนั่งเด็กเราไอ้เนาะนักข่าวมาหน้ากบาลมีได้สตรองปวดเจ็บตั้งแต่นารุ่นอยู่อยู่ตัวเมียนเปนาแต่ชูโบรตีได้ชูแต่มวยในไอ้พี่แนวพ่อมาชโลมีนะชโลมาโกนจากดุนไอชโลมอ่ะมื้อไรโลเมียนโยมนาก่อนสู้ติดปรุงมาเลยคัดนังกามาเลยคัดบอกสายด้วยโยมเรื่องปรุงเลยคัดกามเลยคัดนังใหญ่ด้วยให้ปรุงเลยคัดจิปิเข้าเต้ปรุงเลยคัดกีปลาลงปรุงมันเนี่ยบอกปรุงมันกีปลากับปลาเจ้าบอกกีเชื่อย่องกีโยธาสกตกบอกกีจบเลยปรุงปรุงยีเนี่ยบังการแผ่นได้บังการโลกสกตกบอกปุกเกย์ยังประมาณจบเลยคางน่องยังบันไดทักเกย์จีเนี่ยจ้าเมย์เกย์นังปรุงเงินนังจ้าปลาเกย์นังอ่ะดิคัดนั่นคือจ้ากับนอตมาปนะปวดอ่องเยอะมันบังเรียนยังเต้หายผิดจะแสดงก็มันยังได้มีนานาบังการปนน้าเนี่ยบังการเยอะคือหมายเออเยอะน้องหายหมายเออยังการปนน้าการไปตาเยอะน้องสกตบ่อยเยอะคือยังเนี่ยเถื่อน้องหมายเยอะปราบไปทักการมาลิขัดติดตรึกการวิลิขัดไม่ปรุงยังเถื่อนจังอ่ะเดี๋ยวทางโยกเชลเนี่ยอักเชลบ่อยโยนจิกการมันต้องเวอร์เชลแล้วเดี๋ยวมันเถื่อนมันเรียนมันโซมันรอยสีซ้อนน้องน้องอำเภอน้องการใหม่แล้วไปดับจองบังหายคล้ายกรอเราไปกรอนานาเนี่ยกำนอนออยกรอมันกามดิขดยังไงยมกิถ้าออยสตับเกอไอ้ออยสตับไฮพอลสตับเกสตับไอ้เมื่ออ่ะดิจันโอลปรากาเชื่อจันโอลพลุกพลึกแต่ขนมเรื่องอาปาเดฮะอาพูดไฮเอาแต่เคยไอ้กายเสียรุดเร็วเราไปยังแต่ใจเบากรูอ๋อลุยตั้งลูปราบเกโซนานาเกอไอ้อ๋อลุยน้องนานาเลยขดนั่งอาเพียบลงงงไปเยอะเนี่ยเลยขดอ่ามันสับเกสับไออ่ามันพร้อมควอลวิกาโยดังน้องเชื่อแต่มาอย่างน้องมันน้องน้อยลิขันก็ยันกามลิขันอุทธรสกยงสบูพลึงเชียเตะให้ได้สบูพลึงเชียเตะยังบูเตะจังเอียดการเรียบจอมกรองน้องอัดเรียบเร็วยังตือเธอไอเธอตามท่าปารยะการสำนองน้องอัดเมียนขบวนเมียนฉบับอุทธรท่าปิบาลขายบาลกรองอัดตือจะตัวได้ยังจ้าอัดเมียนพลอยจังพลอยเจ้าระเบยสายเพลิงเรียบไปกับมันละอ้อเอาแต่บานบานในจังก็นะเราเปลี่ยนจังตื้อเพลิงแช่ชาไปติดตัวจึงเอียดลานไปโจ้โจ้สาโจ้กับเตี้ยสางซองจึงเอียดจึงเอียดไปโจ้เลยโจ้กับแช่อ้อเตื้อต่างวันต้องเสด็จเมียนไฮน์อยู่ด้วยบานเลิกอย่างตำนาดามเติมมาเวียนมาวิ่งจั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 งเนี่ยเรียบจอมไอ้จังจังเธอจะรวยรวยปีใดจังเมียนนาลิขัดได้เราไปยืนตกเพลิงไปเอาไปแช่น้องยืนเนี่ยลิขัดบกซอมน่ะแชร์ออนเลยยังเลยสายกรองยังเรียบจอมันเตาอยู่จังเอียดน้องเนี่ยเลยขัดยังกรุบยังก็ยังเนี่ยเลยขัดไงยมชุบปลาพรมเลยขัดปูยังปูสาสนักยังปลาเวทกรรมเลยขัดอันเลยขัดกรรมเลยขัดอันเลยขัดฉลาดเลยขัดละเงยเลยขัดอัดเมียนปรุงน้ำเลยขัดได้อัดเมียนเองยังไงยังปรุงดังเรื่องไงปรุงดังเนินน้ำดังเรื่องไงเลยขัดไอ้ไอ้บุปรุงดังเจไปจองเอาไว้ปรุงท่าอันดังเรื่องของอันหนึ่งท่าในนาบ้านอันน้องอันเดือดขัดไอ้ไอ้มาอย่างปรุงอันปรุงรวนแล้วได้ไปเตะนั่งรวนแล้วได้นายเชียนนะจัดนั่งปุ่มเบียนโตสะปุ่มเบียนคางกราวก็นั่งจัดบอกปรุงปุ่มเบียนโตสะทีขนองขณะชีวิตบอกผู้เก๋นะปุ่มเบียนไหนปุ่มเบียนสบายแต่มาดวงได้นายเชียนเราไปยังมาเลยขัดไอ้เรื่องเยอะดังเรื่องเยอะมั้งนะไปก็ปรุงเลยขัดชุบจังแต่ทำไมยังไปเจอตะข้อว่าจะแต่จับยกปลาข่าวมั้งเนาะปรุงมันซะนั่งไงมาทาปะปุ๊ดมาโรคซีเราโดนโรคละบุหอยในยีปรุงลิขิตแหละเอออยู่ไปชีวิตบ่อยยังปรุงลิขิตมองยังทำไมเต้เจ้าตรอมตรอมแต่บุปรุงลิขิตยังโรคได้แต่เพิ่งเรียนอะไรเนี่ยสลบเตะเตงเรื่องมือเคยยานาลิขิตแต่ยังไม่มันงอไปไอ้สลบยังปรุงลิขิตยังไม่เถอะไอ้เต้ไม่เต้นายโยนจะบอกตองนะวินาทีขัดเมื่ออันเยอะได้ไทม์ติดไอจะเปะคนอันไอจะน้องวินาทีขัดนะไปไอจะตัวทับรูมวินาทีขัดก็มันตั้งทำไป
กิดดาวมันกางเงี้ยดึงยาจันทร์สลบเขยพวกมันปรุงเนี่ยลิขิตยังก็ปรุงได้บริขิตได้โดใจหนึ่งยมยังพุทธศาสนาอันเป็นแต่เรื่องปรุงลิขิตเองอำเภอบ่อยืนเนาะเนี่ยลิขิตยืนตราบานั้นก้มจ่าเมียนเกสัวกนาธาตาเก่าตึตัวดอลเนียดมันมันบานตึจอมชโมตาบานดอกอ่ะลมจ่าแหละได้อ่านเรื่องบาดปมิสาได้บาดปมิสานะเนียดบาดปมิสาน้องไปดามถล่มใจมาดองเรื่องนึงไปดามว่ากอดการจองเพิ่มจองเพิ่มตรีริจกาดอกเป็นเนี่ยแหวงน้องเกจอบไปจะบังหายนั่งกีจองนิมนต์ประปุตปนิมกะก็ซอนโทชันจังหันหายน้องไปเข่าซองหายนิมนต์เป็นตาจ้านิมนต์โจลคายถ้าปอมมาตัวจังหันรอตั้งไงมั้งขนมแวงกีน้องคือเธอยังรอไงเราไปยังปุ่มเตรียมจะกาทมทมเนี่ยเมียนตรอบนั่งกีทำมาได้เยอะนั่งกลมลุ่มคานอ่านหอบใบตึกไอ้ทางประมาณไอ้เนี่ยจัดใจนะอันเอาลุยจะมันเอาจูลลุยจูลกีเอาลุยเอาเกี่ยวปุ่มขยมเนี่ยก็ไปกับปอกบอกเกนั่นแหละเทอมโฮปเนี่ยเรียบจอมนะใบตึกประกอบต่อยปนเลยมาไงปนเลยปนเลยกรุไปไอพวกมันใจดีจการนั่นเกี่ยวกับสิริเปียซอตั้งสมาเตียนซอดังไปสับทอลกนั่งถวายเตียนไอคนใจก็เนี่ยจับใจใบตึกปัญหาหยับคนใจเนี่ยพระนั่นเกี่ยวไอทลายบ่มนัดเรื่องใบเรื่องเธอไอเกนั่นเกี่ยวไอหอยนั่นไงเราบอกซีจอกคอมเมนต์ได้บันวิลูปเคยเราบอกนานล้อมีลูกนานดังว่าไอเนี่ยจับใจก็ย่อเถอะย่อสายคลาเตอร์ไอคลาเตอร์เขาจะน่ะดอกประทานประทอยประจกโกนคลายคลาตั้งบาปกรรมการปลายดูจะบอกกี่ดอกเปการปลายไปเคลียร์คลังเป๊ะดอกประพุทธปนิมกะกระสอนโทประเด็นเปลี่ยนตั้งโจประพุทธบ้องปนิมเก่าเนี่ยแกมโนประพุทธเก่าเนี่ยแกมโนตระดังโกตุสัวบ้องประพุทธบ้องการบานขยมบานสีเคลียร์อย่างหนึ่งพุทธาติโนจามตุสัวประพุทธปนิมกาสปะเล่าองค์ประพุทธมวยมาเตียนเราไปดอกประพุทธปนิมการสปะองปราบเต็นน้องประพุทธปนิมสามหน้าโคด้อมจำตัวสู้เราไปมาดอกพระองค์เยอะพระองค์ปราบพระองค์ทำเงียบบ่อในไอ้เนี่ยนะแต่ไอ้ทุบซีใส่ลุยบอกเกมมนต้องปุ่ยเงียบต้องการในขนมสมัยพระองค์เยอะแต่ทางคนนั้นคือบาสปมิสานเนี่ยมาดอกสมัยน้องมาตอนนี้ไปน้องเราไปย่องเตอร์กอเตอร์บังฮันรูปกายไอ้บาสปมิสานเคยบาสปมิสานเพย์จังหวะนั่งใส่เราไปพระองค์เพย์ไปรถรอไปเรียบประกาศสู่ทุกองปราบนาดามเตาทุกองสงเวยน้องจัดทุกบ่อนตัวเอาเถอะสู่ทับบาปมิสาสกอตชโมได้ใจเรื่องนั้นใบฉลาดน้องสกอตชโมได้อ๋อปุ่นมาบุญอ๋อใบอ๋อไอ้เมียนสกอตชโมอ๋อเวียแต่เตาเรื่องชโมเตได้สำคัญนะมูลฮัทคือใจตรองทับบาปบุกโกลมาเนี่ยเธอบ่นมาคางเตี้ยบันดังในสำคัญตรองดังบาปมาคางเพื่อกุศลมาคางเตี้ยบันดังให้มาคางน้องเจตเตะอ๋อเรื่องโยมเคยเทเธอละอ้อยังไงบางโยมบานดังโยมเตะอ้อเรื่องไอ้แต่เราไปยังบานดังจัดยังก็ไปซาเตอร์อาจจะซาเตอร์น้องวิจิโกซอลไอ้โกซอลน้องวิจุยไพร์อยู่หลอดโกซอลน้องวิจิติจิโอปเคียตะกะกรรมวิปโดกำนัดสัตว์นั่งไอ้ติจิกำนัดทำไมโอปเคียตะกะกรรมนั่นคือกรรมโจตุปราชิวิทจ่านั่งไอ้เตอร์ทำไมหรือเรื่องเนี่ยสำหรับไม่เออยังไงเทอมเปลือกกระดอกไปกี่ใบงอปัดเตอร์กรรมวิตอนฮอนน้องโอปเคียไปโจมาดอตรอมบานไปประตูสไลน์เบียนโกนไอ้ยังเตอร์โยมชับงอปัดเพลียมเพลียมระเบียบจังอ่ะบางกุศลการนองจัดแปรโดยที่โอปเคตการการปฏิจิตวิปแปรปฏิสันเทเดกุศลทำไมการจิตเตวดาการจิตมโนจังเมาอยู่เลยอ่ะตรองอะไรนั่นคือการช่วยแปรสุตตาปมปิสานมีนสกอลเลยมีนสกอลยินชโมไอเดออ๋อเอ้มีนาเตสกอลเวียมันเตะเต้าเรื่องสกอลชโมไอเตจันชโมจันไอเตมีสำคัญตรองมาคางเทอร์ล้อคือดิฉันประกาศดำดังเตอร์ตีสังประกาศดำดังเตอร์มาคางเทปบันดังให้เตะอตบันดังเตะเตอร์เรื่องชโมยเตะดับตอนเนี้ยมือมองประมาณนั้นยมเดินมือจะเดินเหี้ยไหนมองมาเพย์ปี่เดินเรื่องนี้กันจังมาเดินไล่เตะตอนจบไปต่อเตะซะก็ลุ่มจ่าทวีปทั้งบุญเมียนประเดี๋ยวตรังเรือทั้งอ่อนอดเมียนเตยมปปุตปองทรัพย์สำนักทวีปบ่อยเยื่อจิตทวีปสำนางเมียนไตจุบุกทวีปเตยจิตทวีปสำนาง
รอปปุตตังอตระตะขนองทวิปมนุเตหายได้มาทายองรอปปุตการเมาดำใบช่วยสัตว์นะลูกสัตว์นั่งอาช่วยบานสัตว์พวกคลาช่วยบานเลยโดยโยมจองช่วยเกยังนะดับมาเพยพุ่มปัตตานโยมเคยทำเมียนแต่มาพุ่มได้อาช่วยบานส่วนแต่โยมรถตะพุ่มนะมันตะพุ่มในยังช่วยบานปปุตโกลเวียมจังเตปนะวิสโวซีสโบจายสถานะเพียบบ่ปุ๊กเกินรู้นะวิอัดเตาสังเวยเตาเพยเตาตะสลัดเตาเคยโต้เตะดังตะไปชงดังตะไปสรุลยายทอยโยลัดมั้งบ่าวตันยองอันนี้จังตกคางนาตาไม่ได้มีหนักบุกเด้เมียนหนักเหนื่อยหน่ายที่ชีวิตจิตตกเด้เตวดาชีวิตจิตตกกบฏเจ้าอาข่าวตะสลิจิเปิลอัดเมียนี่ประเภทปุ๊กนั่งไปสรุลสัตย์ยังไปเพลิดเพลินนะบ่าวตะขนมกับนาสัตย์ก็คือเวทเนื้อเดียบายจังโดยกับนาสัตย์ครั้งพบครั้งเวทเนื้อเป็นเมื่อมันจองช่วยปันดังช่วยใหม่เวลาช่วยบ้านเราเวลาช่วยบ้านก็เอาขาดไปเมียนกับนาดมนุษย์ที่ช่วยบ้านพบมนุษย์เนี่ยสถานะเพียบบ่มนุษย์โดยได้ได้ชอลมุซองเมียนกระดาษเมียนจะเจาะดำน้ำไอ้ก็โดนได้บ่โดยจากฟริกกระดาษไปสระดำโดนเลยบ่โดยปุ่มโพลหางเชิงนั่นก็โดนติดตะเจาะไปเขย่าอย่างดำน้ำได้ไอ้ดำบ้านครบมุกสร้างท่าเมียนได้ขมายได้ไทยลาวดำบอลชอลปุ่นนะดำบ้านปปุ่นช่วยบานปุ่นยืนจัดบอมนุษย์นั่นคือจัดสัตว์ได้ไอ้เอาส่งเวกบ้านเอาเพลิดเพลินแทะดอกทองสุเพชรเพลิดเพลินหายมันลือกบ้านส่งเวกเราหดเหนื่อยนายนั่งชีวิตนั่งจองแล้วบอกอัตเพียนนั่งก็เมียนอย่างนั้นอย่างบ้านเซลก็เมียนตะปะก็เมียนตะบานนั่นอย่างเชียนก็เมียนคือจิตสัตว์ได้เมียนเมียนสถานอัตเพียนจัดกันดาลไอ้พวกหักบ้านตอนไหนก็บ้านตอนไหนบ้านชนายจังก็ยมชนายแต่อันนี้ติดชนายแต่ลงติดแต่กระไรคือต้องวิลเลียมชโรลยมยุลเลยวิลเลียมชโรลวิเตเตยอันนี้เตตะขางเนี่ยเตตะขางเนี่ยชนะบาเนี่ยวิลเลียมดูยืนเชื่อมากันนัดยังไงวิยืนยาวจ้องไปกลไปฉลายกลมขาอ่ะจ้องไปตูดกลนู้นไปจ้าตาใสจราฉลายจริงยังยาวกันนัดกระดาลสเพียบมนุษย์คือสเพียบกันนัดกระดาลบ้านแบบโคตรตาตากันต้องกำนันยืนเตะน้องพบยืนเตะพบกลายเป็นน้องเลือดจุลมังคามังคังอยู่เลยจุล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 มันเมียนประพุทธได้มูลให้ยังไงกาปิดเมียนแต่มวยก็สู้ทำไมเจ๊ตาทำไมยืนสอบทั้งไงเมียนขณะปะกระสังคุมเจียดปิดมันกระครูนไอหรือเตะเมียนตายโยมเมียนอดเองบางแต่ทำไมมันเจตคณะปะได้รัวบางเจปีคณะปะเวดอยมันรู้ตึงอ๋อบุญนักละอ่างท่าอันตะได้นะอันคณะปะนั่งได้ยังอันกึศเจได้อ่อนยังไงบางเจยังต้องปุ๊กเข้าไปเตอร์บานได้ปุ๊กยาวไปยาวรุ่นไอ้ซ้อนเวียนเลยนองนองได้เวียบานแหล่แหล่นั่งได้อ่อนยังยังทำไมทำมือเจตบุกโกลวิ่งบุกโกลได้มันกึศครุ่นไอ้กึศไปยาวแม้ทำมันกึศครุ่นไอ้ไงกลมเจยังไปหัวไปเปรียห์คนใดต้องกึศครุ่นไอ้ได้บางใจยังไปว่าดูจะเจ้าครูนั่งสร้างมันจังใจยังไงจังใจท่ามนุษย์ได้เกิดไปยาวชีดจะทมเชียงไปยาวครูนเกิดเกยจะทมเชียงครูนไอครูนไอมันประมาณนี่ปัตตาเกยทมเชียงสกมายเมียนนี่เนี่ยได้เกิดนำไปยาวชีดเมียนพวกกันน่ะกรมได้เกิดนำไปยาวชีดเมียนไอเมียนปัตตาบางใจท่าปะมวยได้นานมวยในขนมปะนั่งคือสัตว์เกิดไปยาวชีดยังไปดาวมนุษย์เขาได้คลาสเราซีนงเวลาเราใส่หมกละบ่อไอเบียไอจังไงมันกัดจิตไอเวทีวิบ่าวพระไอเตยังไปโจ้ตะขนองจรณาปะมวยไปทำไปกัดจิตได้เอาเตยวิตาเราไปหยักตรงนู้นยังทำมาบันเจียบเรื่องปะได้บันเจียแต่ปะได้ไปดาวแต่ถึงอ่อนคลอนปะได้ยาทางอันปะนั่งได้โยหมกละได้เอาเตยยังเจียเรื่องบกกลปนังสันจ้องนะโยมหนึ่งเมียนสำโนเตียมันอ่อนได้เคยโยมกับปงตายสู้เตีย